ผู้ใดทำตามคำสอนพุทธเจ้าก็ล้วนแล้วแต่เป็นประโยชน์แก่ตน ประโยชน์แก่โลก และความเสื่อมถอยน้อยลงแห่งการแสดงธรรมย่อมไม่มีแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ความเสื่อมถอยน้อยลงแห่งการขวนขวายในสิ่งที่จะเป็นประโยชน์แด่หมู่สัตว์ย่อมไม่มีแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ความเสื่อมถอยน้อยลงในการที่จะขวนขวายหรือแนะนำหมู่สัตว์ให้เข้าสู่หนทางแห่งพระนิพพานย่อมไม่มีแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า สิ่งใดที่พระองค์ไม่รู้ตามญาณ ไม่เป็นไปตามญาณ หมายถึงว่าบ่เป็นไปตามความจริง ทั้งที่มีมาแล้วในอดีต ทั้งที่จะรู้ไปในกาลข้างหน้า ทั้งที่อยู่ในปัจจุบันขณะนั้น ที่ไม่เป็นความจริงย่อมไม่มี นั่นแหละ ถ้าพวกเฮาพอใจ ตั้งฉันทะคติเป็นสัมมาฉันทะคติขึ้นมา มีความพอใจในการที่ศึกษาธรรม ใคร่ครวญธรรม นัตถิฉันทัสสะหานิ มีความยินดี มีความพอใจในธรรมที่พระศาสดาแสดง คือความจริงที่พระองค์เอาออกมา นัตถิธัมมเทสนายะหานิ ค้นคว้า ฝึกหัด ไตร่ตรอง ใคร่ครวญและพิจารณา นัตถิวิริยัสสะหานิ มีความเพียรพยายามมุ่งมั่นสู่จุดหมาย นัตถิวิปัสสนายะหานิ เมื่อมีความเพียรพยายามมุ่งมั่นสู่จุดหมายแล้ว ก็ย่อมรอบรู้และรู้รอบ รู้แจ้งตามความเป็นจริงในอริยสัจ ในอนิจจัง ในทุกข์ ในอนัตตา นัตถิสมาธิสัสสะหานิ จิตมีความตั้งมั่นเป็นกลางว่างเฉยออกจากเตภูมิสังขาร นั่นแหละ ออกจากเตภูมิสังขารบ่ล่ะ รูปภพ กามภพ รูปภพ อรูปภพ นั่นแหละ ออกจากอรูปภพก็ว่า ออกจากรูปภพก็ว่า ออกจากกามาพจระก็ว่า นั่นแหละ ออกจาก เพราะว่าเห็นความเสื่อม เห็นความเกิด เห็นความดับ แม้นกามภพ กามาพจระทั้งหลาย ที่เวียนว่ายจรไปจรมานี่ ทั้งมนุษย์และอบายนั่นแหละ มีความเกิด มีความดับเป็นธรรมดา รูปาพจระทั้งหลาย ก็หมายถึงรูปภพทั้งหลาย ก็มีความเกิด มีความดับบ่ต่างกัน อรูปาพจระ หมายถึงพวกอรูปภพทั้งหลาย ก็มีความเกิด มีความดับเป็นธรรมดา วางจิตเป็นกลาง เตภูมิสังขาร อันนี้ นั่นแหละจั่งว่า จั่งเข้าสู่อัปปฏิสังขารุเปกขา วางจิตเป็นกลาง ในความเสื่อม ความเกิด ความดับ ของกามภพ รูปภพ อรูปภพ วางจิตเป็นกลางได้นะ ถ้าผู้ใดใคร่ครวญพิจารณา มีความยินดี มีความพอใจในธรรมแล้ว ที่พระศาสดาบ่เคยท้อถอย บ่เคยย่อหย่อน คำว่าท้อ คำว่าถอย คำว่าหย่อน คำว่าสิ่งใดที่พระศาสดาพูดออกมานี่ แสดงออกมาที่จะไม่เป็นจริง ที่จะไม่เป็นไปตามองค์แห่งความรู้ของพระองค์เอง ไม่มี ไม่ว่าสิเป็นความรู้ที่มาจากอดีต อันเป็นประสบการณ์ของพระองค์เอง แม้นในอนาคตที่เพิ่นวางแนวทางให้ไว้แล้ว ที่บ่เป็นไปตามอนาคตก็บ่มี เท่านั้น สิ่งที่พวกเราควรคำนึงคือปัจจุบัน เพิ่นให้วางจิตในปัจจุบันนี้เอง ฝึกเอา เฮ็ดเอา ฝึกเอาตามที่ตัวเองสามารถกระทำได้นั่นแหละ แต่ว่าถ้าให้มันถึงที่สุดเลยก็ถึงที่สุดได้ทุกคนเด้ อยู่ที่ความอดทน อยู่ที่ความพยายามของเจ้าของ วิริยะกับขันติ ขันติกับวิริยะ ทั้งอดทน ทั้งเพียรพยายาม เป็นของคู่กัน สามารถบรรลุได้ทุกคน นั่นนะ วิริยัง วุจจมะเจติ นี่ บุคคลทั้งหลายผู้กระทำความเพียรแล้ว เมื่อย่อมสมความหวัง ย่อมสู่เข้าความหลุดพ้นได้ จึงเป็นวิริเย นั่นแหละ บุคคลทั้งหลายเมื่อมีความเพียรแล้วนี่ ย่อมเข้าสู่ความสำเร็จหลุดพ้นได้ ขึ้นอยู่กับพวกเฮา พระพุทธเจ้าเฮาวางแผนไว้ให้ซื่อๆ นะ ถ้าพวกเฮาเดินตามเพิ่นแล้ว ที่พวกเฮาพากันสวดกันท่อง เพิ่นบอกแนวทางไว้ พุทธานัง จีวิตัสสะ นะ สะ กา เกนะจิ อันตะราโย กาตุง ตะถา เม โหตุ นี่ อันว่านี่ ชีวิตแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า ที่ใครๆ ไม่อาจทำอันตรายได้ฉันใด ขอชีวิตความเป็นอยู่ของข้าพเจ้าจงเป็นเช่นนั้น ก็หมายถึงว่าพวกเฮาต้องทำเอาเองเด้ มันจั่งสิเป็นเหมือนเพิ่น จึงจะเป็นดังเช่นพระศาสดานั้น บ่แม่นว่าเฮาไปขอร้องอ้อนวอนให้เพิ่นมาคุ้มเฮา บ่ให้อันตรายคือเพิ่นเด้ พวกเฮาต้องทำเอง นั่นแหละ จั่งว่านัตถิ ฉันทัสสะ หานิ มีความยินดี มีความพอใจในธรรมที่พระศาสดาแสดงไว้ ความเสื่อมถอยน้อยลงย่อมไม่มีแด่แห่งการแสดงธรรมกับองค์สมเด็จพระสัมมาสัมพุทธเจ้า คือการแสดงความจริงนั่นแหละ ที่เพิ่นออกมาแสดงอยู่เลย สิ่งใดที่บ่เป็นประโยชน์เพิ่นบ่แสดง สิ่งใดที่เป็นประโยชน์ และประโยชน์ของพระพุทธเจ้าเน้นทางความหลุดพ้นเด้ บ่แม่นว่าประโยชน์ให้ติดแง็กอยู่ในโลกอันนี้ บ่แม่นว่าเฮ็ดให้คนรวย หรือเฮ็ดให้มีอำนาจยศถาบรรดาศักดิ์เด้ เฮ็ดให้เห็นโทษแห่งความยึดมั่นถือมั่น ยึดมั่นในยศ ยึดมั่นในสมบัติที่มี ยึดมั่นในชื่อเสียง อยากให้คนยกย่องสรรเสริญ ยึดมั่นในชาติในตระกูล ยศถาบรรดาศักดิ์ บ่แม่นแบบนั้น เพิ่นให้เห็นโทษด้วยซ้ำไป ยึดสิ่งใดก็แบกสิ่งนั้น ก็ทุกข์กับสิ่งนั้น ยึดยศถาบรรดาศักดิ์ก็ทุกข์กับยศถาบรรดาศักดิ์ ยึดในชาติในตระกูลว่าเจ้าของเกิดมาร่ำรวย ก็ทุกข์นำความร่ำรวยนั่นแหละ ยึดว่าตัวเองเรียนสูงศึกษาสูง ก็ทุกข์นำเรียนสูงศึกษาสูงนั่นแหละ บ่เห็นความเสื่อมเป็นธรรมดา บ่เห็นความแตกดับเป็นธรรมดา บ่เห็นความตายเป็นธรรมดา พวกทั้งหลายเหล่านี้จึงทุกข์อยู่กับความยึดมั่นถือมั่น แต่ว่าผู้ใดนำเอาธรรมของพระพุทธเจ้าที่แสดงเอาไว้แล้ว เดินตาม ทำตาม คิดตาม นั่นแหละ ผู้นั้นก็พ้น ก็คำว่า อันชีวิตแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้าที่ใครๆ ไม่อาจทำอันตรายได้ฉันใด ขอชีวิตความเป็นอยู่ของข้าพเจ้าจงเป็นเช่นนั้น ก็หมายถึงพวกเฮาเดินตาม เดินตามเช่นนั้น กระทำตามแบบนั้น แล้วก็หลุดพ้นไปเหมือนเพิ่นนั่นแหละ จั่งว่าแต่ละคนแต่ละคนถ้าใส่ใจในตัวเองแท้ๆ ได้ทุกคนเลย นั่นแหละ สามารถกระทำได้ทุกคน ว่าพวกเฮานั่นน่ะ ที่เข้ามาในนี่ก็จึงบอกว่า ถามเจ้าของเบิ่งเด้อ กูมาหยังหม่องนี้ เดินทางมานี่มาหยัง คือต้นแรกคือเขามาขออันเพิ่งพาบารมีอาจารย์ มาขออยู่ฝึกหัดปฏิบัติธรรม เนี่ย มันลืมมันคำเว้าเจ้าของบ่ ถึงบอกว่าให้เน้นย้ำมา เฮามาหยัง กูมาหยังอยู่นี่ กูมาคอยอันเป็นไม้บรรทัด วัดความดีความเลวผู้อื่นบ่ กูมาเป็นครูสอนผู้อื่นบ่ เบิ่งเจ้าของ หรือกูเป็นนักกฎหมาย เพื่อเขามาตัดสินว่าผู้นั้นผิด ผู้นั้นถูก ผู้นี้ดี ผู้นี้บ่ดีบ่ เนี่ย นั่นแหละ จั่งว่าเฮาถามตัวเองเรื่อยๆ ที่เฮาเข้ามานี่ นั่นแหละ เฮาถิ่ม เรียกว่า ตาก็ไปเห็นทางบ้านแล้ว หูบ่ได้ยินเรื่องราวทางบ้าน ในญาติในพี่ในน้อง ในสิ่งที่เคยผูกพันกันมาก่อนแล้ว เฮาถิ่มทางบ้านมาได้แล้ว เฮาสิมาสร้างความผูกพันใหม่อีหยังกับหม่องนี้นะ ถึงเว้าอยู่เรื่อยๆ ให้ละ ละออก ให้เห็นโทษ เห็นโทษ ไผมีลูกก็ทุกข์กับลูก ไผมีสมบัติบ้านเรือนหลายก็ทุกข์กับสมบัติบ้านเรือนหลายแหละ แม่นหลังเดียวงานเดียวมันก็เอิ้นว่าหลายแหละ ถ้าวันไปหวงไปยึดเป็นของเจ้าของ เป็นห่วงนั่นนี่ เลยเอิ้นว่าหลาย ทุกข์หลาย ทุกข์กับลูกหลาย ทุกข์กับหลานหลาย ทุกข์กับสมบัติหลาย เป็นจั่งซั้น นั่นแหละ ให้เห็นโทษของความยึดมั่นถือมั่น ให้เห็นโทษหลายๆ อย่างนั่นแหละ รูป รส กลิ่น เสียง ให้เห็นโทษ รูป บุคคล สัตว์ สิ่งของ อันว่านั่นก็ของกู นี่ของกู นี่ก็ญาติกู พี่น้องกู ลูกกู หลานกู ผัวกูเมียกู เห็นโทษรูปรสกลิ่นเสียงเหล่านี้ เห็นโทษจั่งว่า พวกเฮาจึงพยายามหาวิธีที่สิให้มันรู้ทันความคิด ที่มันกำลังคิดไปปรุงแต่งในความให้มันประสบกับอารมณ์เจ้าของเอง ให้มันได้ดังใจ ลูกต้องเป็นจั่งซี้ หลานต้องเป็นแบบนั้นแบบนี้ บ้านต้องเป็นแบบนี้ ที่ดินที่นาต้องเป็นแบบนี้ รถต้องเป็นแบบนั้น ให้มันทันความคิดตัวนี้ มันก็เป็นไปตามมันเป็นนั่นแหละ มันเป็นตถตาทั้งนั้นแหละ ทั้งหลายทั้งปวงนั้นย่อมเป็นไปธรรมดาโดยธรรมชาติ สิ่งใดเกิดขึ้นเป็นธรรมดา สิ่งนั้นก็ดับเป็นธรรมดา มันเป็นของมันแบบนั้น บ่ได้เป็นไปตามที่เฮาอยากให้มันเป็น คำว่าอยากนั่นแหละเฮาแบก อยากให้มันเป็นนี่แหละ อยากให้คนนั้นเป็น อยากให้วัตถุสิ่งของนั้นเป็น อยากให้สัตว์นั้นเป็น นั่นแหละ มันก็เลยยากนำมันเป็น แม้กระทั่งอยากเป็นอรหันต์ มันก็เลยยากนำเป็นนั่นแหละ ต้องบอกว่าให้มันทันกับความคิดที่กำลังนึก กำลังคิดเข้าไปเป็น ถ้าเฮาอยู่กับตัวเองอยู่เรื่อยๆ ตัวเองคือหยัง ลมหายใจ ความรู้สึกในกาย สติปัฏฐานสี่ แปลว่า คิดระลึกนึกถึงฐานที่ตั้งแห่งจิต ฐานที่ตั้งแห่งความรู้สึก มีกาย มีเวทนา มีจิต ลมหายใจกับกายในกายหนึ่ง เวทนาในเวทนาก็คืออุเบกขา เป็นสัมปชัญญะ ให้รู้สึกตัว เวลาใดเฮาประคองความรู้สึกนึกคิดของเฮาอยู่กับลมได้ อาการปีติมันก็เกิด นั่นแหละเอิ้นว่าสัมปชัญญะ รู้สึกตัว สติกำกับจิตหรือจิตในจิต ก็คือความคิดที่มันควบคุมความรู้สึกตัวเอง มันอยู่ในตัวเองนี่แหละ เมื่อมันอยู่มันตั้งฐานที่ตั้งมั่นดีแล้ว เป็นสมาธิ แปลว่าจิตตั้งมั่น ตั้งมั่นก็ตั้งมั่นในความรู้สึกในกาย จึงเรียกว่าสติกับสัมปชัญญะ ลมหายใจกับความรู้สึกตัว บางทีก็เอาแค่ความรู้สึกตัว นี่ก็เป็นสัมปชัญญะได้ทั้งนั้น ทีนี้เฝ้าระวังความคิดเจ้าของไปแล้ว ดึงกลับมาลมใหม่ คิดถึงเรื่องนั้นแล้ว ดึงกลับมาใหม่ คิดถึงความฝันเมื่อคืนนี้แล้ว ดึงกลับมาใหม่ แล้วก็ค่อยๆ อยู่ในความรู้สึกตัว ถ้าความรู้สึกตัวเกิดขึ้น นิ่มนวลกลางหน้าผากมั่ง กลางหัวมั่ง กลางอกมั่ง ความคิดไปแล้ว แต่ความรู้สึกตัวยังมีอยู่ นั่นแหละ เฮาสิจับนายช่างผู้สร้างเรือนได้แล้วนะ ก็คือความคิดนั่นเอง เป็นนายช่างสร้างเรือน แล้วมันก็สิค่อย แล้วมันก็คิดไปของมัน แต่ว่าเฮาบ่ได้คิดไปนำมัน นั่นแหละ มันเป็นสังขารขันธ์ มันเป็นสังขารสัญญา มันเป็นสัญชาตญาณอันหนึ่ง ด้วยความเคยชิน แล้วเฮาใส่ความรู้สึกตัวเป็นตัวสังเกต สังเกตความคิด ว่าความรู้สึกในตัวเฮาเองบ่ออกไปกับความคิด ถ้าความรู้สึกบ่ออกไปจากความคิด อันนั้นแหละ อยู่ได้แล้ว นั่นแหละเครื่องอยู่ นั่นแหละวิหารธรรม ความรู้สึกยังอยู่หน่วงหน่วงอยู่หน้าผาก อยู่กลางหัวก็ตาม ความคิดก็คิดไป ปรุงไป แต่งไป นั่นแหละ มันก็ค่อยๆ ฝึกไปทีละขั้นละขั้นนั่นเอง ช้าแต่ว่ามั่นคง ให้ค่อยๆ เฮ็ดไปนั่นแหละ ทุกคนน่ะหลุดพ้นได้ทั้งนั้น สำหรับคนที่ว่าอยากบวช ก็เดินทางมาได้แล้ว ให้มันทันวันที่ 3 วันที่ 3 มีนา บวชนาคหลวงพระราชทาน นาคหลวงก็คือ นาคพระเจ้าแผ่นดินนั่นแหละ ที่พระเจ้าแผ่นดินอนุญาตเป็นเจ้าภาพมาบวชเองนั่นแหละ ถ้าผู้ใดอยากอันนั้นก็เดินทางมาได้แล้ว ก็ได้มื้อนั่นแหละ วันที่ 3 มีนาเป็นตรงกับวันมาฆะพอดี นั่นแหละจั่งว่าแม่นสิบวชน้อยบวชหลาย ก็ขึ้นอยู่กับการปฏิบัติของตัวเอง ให้มันตรงต้องตามวินัยนั่นเอง ถ้าตรงต้องตามวินัยก็ขึ้นชื่อว่าได้ธรรมนั่นแหละ สำหรับผู้ว่า เคยมีคนถามเข้ามาว่า อยากบวชเป็นพระราชกุศลถวายสมเด็จพระราชินีพระพันปีหลวง จั่งซี้ เป็นข้าราชการ ลาได้เท่านั้นเท่านี้ นั่นแหละ ก็ไปล็อกตัวเองไว้ตั๊ว ไปจัดการเวลาของตัวเอง ไปล็อกตัวเองไว้ว่า ให้มันทันวันที่ 3 มีนา เพราะว่าวันที่ 3 มีนาก็มีนาคหลวงมาบวชอยู่นี่นะ มันสิบวช 7 มื้อ 15 มื้อ เดือนหนึ่งก็แล้วแต่ สำหรับผู้มีความต้องการอยากบวชเพื่ออุทิศส่วนบุญกุศลกรรมดี เป็นกตัญญูอย่างหนึ่ง เป็นกตัญญูทดแทนคุณ แม่หลวงก็ว่าไปนะ ทดแทนคุณมารดาบิดาเจ้าของก็ว่าไป ได้ทั้งนั้นนั่นล่ะ พอ